ริญปอนเน่อ เจริญปอนศรัทธาญาติโยม รอบตี้สองสุดท้าย ช่วงตี้สองเนาะ ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสาระธรรมยามค่ำเน่อ ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพนะ ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน ก็ได้มาจัดรายก๋านวันเสาร์เนาะศรัทธา วันเสาร์นี่ก็เป๋นภาระธุระของตุ๊ลุง ตี้จะมาจัดรายก๋าน วันติ๊ดวันพูกนี่ก็ต้านพระครูอภิวัฒนวิกรม คือว่าดอยหล่อจะมีสองต๋นน่ะเนาะ มีอาตมาภาพกับอาจ๋ารย์พระครูอภิวัฒนวิกรม ถ้าวันจันทร์ก็ต้านพระครูปลัดณัฐพงษ์ วันจันทร์วันก๋านเนาะ วันปุธก็ในเมตตาธรรมาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี สำเร็จก็อาจ๋ารย์มหา ต้านมหาสมชาติพ่องนี่กั๋นเนาะ วันพฤหัสวันศุกร์ก็ในเมตตาบารมีธรรมอาจ๋ารย์พระครูปริยัติชัยวัฒน์เนาะ เปิ้นก็จัดรายก๋าน โอ้ ตุ๊ลุงติดต๋ามกู้ต๋นกู้องค์ เปิ้นอู้จ๋าตังน้ำตังธรรมโมนดีเนาะศรัทธา อย่างหังตุ๊ลุงนี่ก็ สัพเพเหระ เปิ้นฟังฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง อี่แม่ฟังตุ๊ลุงยองตั๋วนั้นน่ะ ตี้อู้บ่ฮู้เรื่อง ก็ตุ๊ลุงก็บ่จ่างจะว่าจาใดอะเนาะ เพราะว่าตุ๊ลุงก็อนุรักษ์ภาษาวรรณกรรม ภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้ อู้ก็คือปาก ปากยองนี่นะ ก็เป๋นก๋านอนุรักษ์ อู้เมืองอู้ลาวนี่ คำเดียวก็เขินอะ ตุ๊ลุงก็อู้บ่ใค่แกว่นเหมือนกั๋นนะ อันภาษายอง ภาษาอันป้อแม่เฮาเนาะ ภาษาถิ่นเนาะ เนี่ยนะ ต้องขออภัยตี้อันศรัทธาตี้เปิ้นฟังบ่ฮู้เรื่องตวยเน่อ นะ อ้าว ต๋อนนี้ไปศรัทธาญาติโยมตังหลาย ในวันพูกนี้ก็จะไปลืมเน่อ มีก๋านมีงานหลายตี้ เดี๋ยวก็ประกาศหื้อหน่อยเนาะ วันตี้ 9 วันพูกเป๋นวันติ๊ดตวยนะ เป๋นวันดี ซึ่งก็มีงานโบสถ์หลายตี้ โดยเฉพาะก็วัดป่าหกฟ้า ต๋ำบลน้ำดิบ อำเภอป่าซางก็แม่น ต๋ำบลหนองยง อำเภอเวียงหนองล่องก็แม่นเนาะ เปิ้นก็จะโบสถ์ตี้วัดป่าหกฟ้าเน่อ วันตี้ 9 ในเมตตาธรรมอาจ๋ารย์หลานพระครูสุนทรปัญญารัตน์เนาะ วันนั้นเปิ้นไปโบสถ์ตี้วัดหนองยง โอ้ย เปิ้นโบสถ์กั๋นหลวงหลายเน่อ ตี้วัดหนองยง ในเมตตาธรรมอาจ๋ารย์พระครูเมธี นันทกิจนะ ด็อกเตอร์ เปิ้นก็เป๋นเจ้าอาวาส แล้วก็วันพูกนี้เหมือนกั๋นเน่อ ตี้วัดดงหลง ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุตตกัลยาณกิจ อาจ๋ารย์มหาจ๋ำลอง พร้อมด้วยคณะศรัทธาวัดดงหลงเน่อ อาจ๋ารย์พระครูเปิ้นเป๋นเจ้าคณะต๋ำบลตวยวังผาง เปิ้นได้ฮับเลื่อนขึ้นเป๋นเจ้าคณะต๋ำบลจั๊นเอกตวย วันพูกนี้เปิ้นจะมีก๋านสืบจะต๋าหลวงเน่อ ศรัทธาญาติโยมตังหลายไปกิ๋นไปตานไปโลมไปเปิดโฮงตานเนาะ ไปสืบจะต๋าตวยกั๋นตี้วัดดงหลง ซึ่งก็พระสงฆ์ครูบาอาจ๋ารย์มหาเถระ ป้อหลวงสมบัติไว้วางเปิ้นว่า โอ้ เอาเต้าอายุเน่อ ตุ๊ลุง 50 ต้นป๋ายกั๋นนะ 50 ป๋ายกั๋นเน่อ ในเมตตาธรรมอาจ๋ารย์พระครูสุตตกัลยาณกิจนะ โอ้ ถ้าว่ามันเต็ดกั๋นตุ๊ลุงก็ไปอะ ไปจ้วยเปิ้นนะ แล้วก็แถมวัดนึ่งตี้วัดป่าลานเน่อ ศรัทธา วัดป่าลานเหนือ ในเมตตาธรรมอาจ๋ารย์พระครูปิยะศีลวิเชียร เปิ้นโบสถ์สางล้องเน่อ วันพูกวันตี้ 9 อะเนาะ วันตี้ 9 เหมือนกั๋น วันพูกนี้ก็ไปกิ๋นไปตานไปโลมโบสถ์ปอยสางล้อง 17 ตุ๋นกั๋นเน่อ นะ ตี้วัดป่าลานเหนือ ต๋ำบลสันติสุข อำเภอดอยหล่อเฮานี่แหละนะ โอ้ มันเต็ดกั๋นหลายตี้เหมือนกั๋นนะเด้อ แล้วก็ยังบ่ปอตวยนะ ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ ในเมตตาบารมีธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์ไพฑูรย์นะ แล้วก็เปิ้นจะโบสถ์เหมือนกั๋นนะ ศรัทธา โบสถ์สามเณรภาคฤดูร้อนนะ ก็อำเภอเดียวกั๋นเนี่ยนะ หลายตี้เด้อ ศูนย์ปฏิบัติธรรมดอยหล่อนี่ เปิ้นถ้ามีก๋านมีงานนี่นะ ศรัทธา งานวัดงานวานี่ อาจ๋ารย์พระครูไพฑูรย์เนี่ย เปิ้นก็จะเอาโฮงตานน้ำชากาแฟมาเปิดเลยอะนะ มาเปิดถวายหื้อกับครูบาอาจ๋ารย์ เลี้ยงเจ้าศรัทธาตวยเอกอะนะ มีส่วนโลมเนาะ ก็วันพูกเนาะ ตำบลสันติสุขเหมือนกั๋นนะ ตี้วัด ตี้ศูนย์ปฏิบัติธรรมดอยหล่อ ปู๊นน่ะ โป่งจ้อปู๊นเนาะ แล้วแถมวัดนึ่งก็ยังมีอยู่นะ ตี้วัดป่าปี๋ พระเจ้าอมลิ้นกั๋นเนาะ เปิ้นก็จะมีเนาะ เปิ้นบวชปอยลูกแก้ว ปอยสังรองเหมือนกั๋นเนาะ ปู๊นนะ บวชฟรีกู้ตี้อะนะ เปิ้นก็บวชฟรีกั๋นกู้ตี้ อันนี้ก็รายก๋านบวชต่างๆ เนาะ ศรัทธาเนาะ วันพูกนี้วันตี้ 9 เป๋นวันดี หลายๆ ตี้นะ งานปอยงานหยังก็หลายตี้นะ แต่ก็อันนี้ก็เต้าตี้ฮู้เนาะ ต่อไปจะเล่าเรื่องอันนี้ก่อน อกตัญญู คนอกตัญญู บ่ฮู้คุณ บ่ฮู้คุณนี่ เป๋นอสรพิษเนาะ นะ มันเป๋นจาใดลองฟัง มีป้อจายจาวนาคนนึ่งเนาะ นะ เปิ้นก็อาศัยอยู่ต๋ามลำพังในกระต๊อบกระท่อมเล็กๆ นี่นะ เขาเป๋นคนตี้มีจิตใจ๋เมตตากรุณาเนาะ ต่อเปิ้นมนุษย์แล้วก็สัตว์ตี้ตกตุ๊กข์ได้ยากเนาะ นะ เมื่อว่าเวลาใดตี้อัน เมื่อเวลาใดก็ต๋ามตี้อันเปิ้นบ้านเนาะ หันว่าก็เปิ้นบ้านเปิ้นต้องก๋านความจ้วยเหลือก้าอี้นะ เขาก็จะได้โอกาสไปจ้วยทันที ได้โอกาสอันดีนั้นก็ เขาก็จะได้เข้าไปจ้วยโดยตี้บ่ บ่หื้อใผมาบอกอะนะ เปิ้นไปจ้วยเหลือ ไปโดยจิตโดยใจ๋ มีใจ๋ตี้ว่าจิตอาสาเนาะ ไปจ้วยจาวบ้านจาวจองเขาอี้กั๋นนะ โดยบ่ต้องมีใผผู้ใดมาออกปากขอร้องอี้นะ ไปโดยตนเอง งานศพงานปอยหยังก็ไปหมดอะ เปิ้นเป๋นคนตี้เมตตากรุณา จ้วยเหลือสังคมสัตว์สิ่งหิ่งห้อย แม้กระทั่งสัตว์ก็ต๋ามเนาะวะนะ สัตว์ตี้ได้ฮับตกตุ๊กข์ได้ยากเนาะ เขาก็จะบ่เกยละเว้น จะจ้วยเหลือตลอด นี่ มีอยู่หั้นวันนึ่งนะ เมื่อเจ๊า เมื่อก่อนนี้ ถ้าหน้าหนาวนี่มันหนาว ศรัทธาญาติโยม หน้าหนาวก็หนาวแต๊ว่าเนาะ ขนาดว่านกจุนต๋ายตกกอน้ำก่อนนาเนาะ ศรัทธา เขาก็ไปแบกจอบแบกคอบกไป จะไปตัง ออกบ้านไป จะไปตุงไปนานะ เปิ้นเยียะนา เมื่อจาวนานี่เนาะ ก็แบกคอบกไป จะไปทำนาต๋ามปกติ ในขณะตี้เตียวไปนั้นเนาะ ปรากฏว่า เขาก็เหลือบสายต๋าไปหันงูเห่า ดูงูเห่าตั๋วนึ่งเนาะ ตั๋วบ่ปอใหญ่ก็นะ มันนอนขดลงโง่ง มันแข็งทื่ออี้ว่านะ อยู่ตี้ข้างตางนั่นเอง โดยความหนาวเหน็บนะ โดยความเหน็บหนาวมันกระด้างอี้ว่านะ เขาจึงเดินเข้าไปดูโดยความสงสาร มันหนาวด้วยนะ จาวนานั่งเฝ้ามองดูงูเห่าตี้มานอนขดอยู่หั้นเป๋นเวลานานเหมือนกั๋นเนาะ แต่แล้วนะ เปิ้นก็อัน แต่เจ้างูเห่านี่มันก็บ่ฮู้หยังอะ บ่ฮู้คิงหยังอะ บ่ฮู้สักนิ่งสักน้องอะ มันนอนขดอยู่หั้นนะ บ่ฮู้ มันก็กระด้างอยู่หั้น บ่กระดุกกระดิกหยังสักอย่าง จาวนาก็รำพึงรำพันกับตั๋วเองว่า โอ้ ฉันควรจะจ้วยเหลือเนาะ ฉันนี่ควรจะจ้วยเหลือ ทำหื้อมันอบอุ่น ทำหื้อเจ้าอบอุ่นขึ้นมาดีกว่าอี้นะ บ่เช่นนั้นนี่เจ้าจะต้องกระด้างต๋ายแน่นอนนี่เนาะ จาวนานะ รำพึงในตั๋วเก่า โอ้ ว่าแล้ว เขาก็เอาอัน อุ้มเอางูเห่านั่นนะ ขึ้นมาแนบไว้กับอกว่า โอ้ ฮู้จักเสือต๋ายควายนอน เอามาแนบกับอกว่าหลวง โอ้ ตั๋วงูเห่าอะ เปื้อจ้วยหื้อมันนะ ได้ฮับความอบอุ่นขึ้นมานะ ต่อจากนั้น เขาก็เอามือขวาลูบหัวงูเห่า เอาลูบหัวงูเห่าเบาๆ นะ ปอดีเปิ้นบ้านแถมคนนึ่งเนาะ จาวบ้านเดียวกั๋นเดินตางผ่านมา หันเข้าก็จึง โอ้ ตกอกตกใจ๋เนาะ ฮ้องมาด้วยความตกใจ๋ว่า โห ท่าน ท่าน อันนั้นมันเป๋นงูเห่านะ เนาะ ป่อยมันเนาะ ป่อยมันเป๋นอสรพิษนะ มันจะฮู้บุญฮู้คุณเนี่ยนะ นี่นะ อันตรายเนาะ นี่นะ อันตรายนะ ป่อยมันบ่าเดี๋ยวนี้ นี่นะ จะไปอุ้มมัน ป่อยมันเถิด ป่อยมันเถิดเนี่ยกะ แต่ว่าจาวนาคนนั้นเนี่ย ศรัทธา จาวนาคนนั้นก็เมื่อได้ฟังเปิ้นฮ้องขอ ฮ้องห้าม เช่นนั้นก็ตอบว่า เออ ฉันเนี่ยต้องก๋านจ้วยหื้อมันอบอุ่น อันแนบไว้กับอกเนี่ย มันเริ่มอุ่นมาแล้วเนาะ มันดุกดิกมาพ่องแล้วอี้นะ มันฮู้คิงมาพ่องแล้ว มันตะอุ่นดีเนาะอี้นะ มันก่ำลังจะ หนาวต๋าย ข้าก็เอ็นดูมันนะเนาะ เปิ้นเอ๋ยนะ ยังบ่ตันตี้เปิ้นบ้านจะอธิบายต่อไป โอ้ พอดีเจ้างูเห่าได้ฮับความอบอุ่นดีแล้วเนาะ มันก็เลยขยับตั๋วมัน ฉกเข้าตี้มือของเจ้านา ฉกเข้าตี้อันมือของเจ้านาตันที โอ๊ย เนี่ย ฮ้องกำเดียวน่ะนะ ปวดตั๋วเจ้านานั้นก็ล้มทั้งยืนด้วยความเจ็บปวด ปิ๊ดงูก็แล่นเข้าสู่เส้นเลือด ตัดเข้าสู่หัวใจ๋ ทุรนทุราย ขาดใจ๋ต๋ายคาตี้ เดดสะมอเล่ ต๋ายเลย เนี่ย ต๋ายอยู่ตรงนั้นด้วยความอนาถ ตรงนั้นเอง อี้โล เนี่ย เรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นมีข้อคิดเน่อ เปิ้นสอนหื้อฮู้ว่าสองข้อ ข้อตี้นึ่งนะ ข้อตี้นึ่งนะโลมเน่อ ก๋านจ้วยเหลือคนชั่ว ซึ่งเปรียบเหมือนอสรพิษร้าย อันตรายตี้สุดเน่อ ศรัทธา มันบ่ฮู้บุญบ่ฮู้คุณหยังสักอย่างแหละนะ จ้วยเหลือเขาไปเนาะ ปวดตุ้มก่อนนะตุ๊นี่นะ จะเมื่อลูกเขาสมปี้สมป้อนะ เดี๋ยวก็แล่นขึ้นเฮือนน่ะ เดี๋ยวก็แล่นขึ้นเฮือนน่ะ เดี๋ยวนี้ลูกเขาได้เฮียนหนังสือจบ เขาได้เป๋นใหญ่เป๋นโต ลืมเขาไปแล้ว มันก็มีเหมือนกั๋นนะเนาะ ลืมเขาไปแล้วเนี่ย อันนี้หมายความว่าเปิ้นบ่หื้อจ้วยเหลือคนพาลนี่เนาะ เหมือนอสรพิษพิษร้าย ข้อตี้สองโลมเน่อ ข้อตี้สองเปิ้นว่า ก๋านตี้จะจ้วยเหลือใผผู้ใดนะ ต้องพิจารณาหื้อรอบคอบไปก่อน บ่ว่าจะนำความเดือดร้อนมาเถิงตั๋วเฮาหรือไม่ นี่ จบลงไปศรัทธา ชาวนากับงูเห่า งูเห่านี่จะฮ้ายเปียงใดก็ต๋ามโลม ไปหันคลิป ตี้ไลน์ตี้คลิปตี้เปิ้นส่งมาผ่อนะ แต่สารคดีก็ต๋ามเต๊อะเนาะ งูเห่าเนี่ยมันก้านแมงพังพอนนะศรัทธา ก้านแมงพังพอน แล้วก็ก้านเหยี่ยวนกด้วยนะ มันยามเนี่ยมันบินขึ้นบนอากาศปู๊น บินอาหารมาหื้อเลยอะ แล้วก็งูกับพังพอนนี่มันถูกกั๋นเนาะ เป๋นศัตรู๋กั๋น งูตั๋วจะใหญ่อะศรัทธา ก็แมงพังพอนตั๋วบ่ใหญ่นะ มันกับแล่นกับแล่น โอ้โห งูก็ถึงจับ ถ้าขึ้นเก๊าไม้ เลื้อยขึ้นเก๊าไม้ มันก็จักหางอะ เอาไปผ่อในคลิปนะ โอ้ เป๋นดีเอ็นดูนะ นะ ฉะนั้นศรัทธาญาติโยมตังหลาย ได้ฟังจบลงไป ก็เป๋นนิทานกล่อมเนาะศรัทธาเนาะ ได้ฟังกั๋นไป ก็เอิ้นเอ่ยแหมหน่อยเนาะศรัทธาญาติโยมตี้เปิ้นฟังกั๋น ตางบ้านตางจอง ในวันพูกนี้ก็ยินดีต้อนฮับเน่อ ตี้พักสงฆ์เหล่ามณฑาทิพย์ ตางใดก็จะมาหลวงมาหลาย ใผบ่ได้มาก็บ่เป๋นหยังเน่อหลวงเน่อ เฒ่าล้ำไป อู้ โกกานาโม ฟังอยู่ตางบ้านมันฮ้อนเน่อหลวงเน่อ อากาศมันฮ้อน อันอบอ้าวเนาะ เฮาก็อยู่ตางบ้านฟังก็ได้ แต่เปิ้นมาได้ก็ดี มาสืบโหราจาต๋า มาผ่อศาลาใหม่เปิ้นนะ แล้วก็มาฟังซอ มีซอหื้อฟังโดย ซอแม่เอิงคำกั๋นเนาะ แม่เอิงคำเปิ้นก็อยู่ปากตางเจริญเนี่ยนะ เนาะ ก็จะไปซอ แล้วก็อันทีมงานดอยหล่อศิลป์นะ เปิ้นจะแห่ปัดก้องกองวุ้งนะ สมพรมิวสิกนะ หรือว่าอาจ๋ารย์ฟุ้งเขานี่เปิ้นจะแห่กั๋น ใผมีอันใดก็เอามาโฮมกั๋นนะ อาหารก๋านกิ๋นก็ห่อข้าวไม้สักหน้อย ใผจะมาฮอมเพลแหมก็ได้ ครูบาอาจ๋ารย์จะมาหลายเน่อ 40 50 หันมาหาว่ามี 60 ก็ว่าดู แล้วก็ตี้สถานตี้ก็กว้างขวางโตยเนาะ ศรัทธาญาติโยม ใผจะบริจาคไฮฮอมก็ตุ่นโฮมเปิ้นมีหั้นเน่อ ต้านมหาก็จะประกาศติ๊กๆ นะ แล้วก็จะฮับเป๋นสังหน้างานก็ได้ ใผมีข้าวของสัมปติอะหยังเนาะ ส้มสุกลูกไม้ บะหม่งก้ามหยังก้า มาใส่ก๋วยสัง ก๋วยตานโหวัด ก็เอามากั๋นได้เน่อ ในวันพูกนี้นะ ศรัทธา แล้วก็สามเณรเอาหลักก็จะมาโตย ใผจะฮอมกิ๋นฮอมตาน วันนั้นมาบ่ได้ 14 15 นี่ติดงานนี่นะ จะฮอมต้านมา อาจ๋ารย์เณรหลักตี้หั้นก็ได้เลยเน่อ อี่แม่บ่ได้ไปเน่อ ฮอมไอ้เนี่ยเนาะ ไอ้เนี่ยก็บ่เป๋นสังอะนะ พูกนี้เปิ้นก็จะไปเนาะ แล้วก็แถมหลายตี้หลายตางเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ได้ประกาศนะ กับศรัทธาครูบาอาจ๋ารย์เปิ้นก็จะมากั๋นหลายในวันพูกนี้เนาะ ตี้วัดเหล่ามณฑาทิพย์ ในเมตตาบารมีธรรม ตางสาย ตางเวียงป่าเป้า ก็ในเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า วัดห่างต่ำ ครูบาดอย อันนี้เปิ้นจะนำทีมมาเนี่ย พระเถระผู้ใหญ่เนาะ ตางเมืองฝางก็ในเมตตาบารมีธรรมหลวงพ่อต้านพระครูสุจิตานุรักษ์นะ เจ้าคณะอำเภอฝาง วัดพระบาทอุดม เปิ้นก็จะนำทีมมาอีกอะ เดี๋ยวนี้ก็ตางอันฝายหินนี่เปิ้นก็เอาเครื่องตั้งถ่ายทอดมาแล้วนี่นะ ตุ๊ปี้หนุ่มเขานะ มากั๋นแล้ว ตางแม่แจ่มเมืองลี้ก็มาหมดอ่ะ ศรัทธาญาติโยมองค์ขะหลวงในเมือง ตางสายจอมตองก้าเนี่ย วัดห้วยตองสักเนาะ เอาแล้ว ศรัทธาญาติโยม โอ้ เป๋นว่าตุ๊ลุงปิดมือถือเนี่ย เดี๋ยวก่อนเด้อ เปิดมือถือก่อน จะเปิดสายรอบสองเนาะ วันพูกนี่ก็ศรัทธาญาติโยมใผจะมาเปิดโฮงตานก้านี่ ก็เจิญกั๋นได้เด้อ ใผมีวัฒนธรรม มีฟ้อน มีหยังก็เอามากั๋นเด้อ มีเวทีหื้อนะ อันอาจ๋ารย์ว่าเปิ้นว่ามีเวทีหื้อนะ เปิ้นก็จะมาฟ้อน ฟ้อนก็มีหลายคณะ อย่างว่านี่ก็หลายคณะ ว่านี่ตุงเกงเด้อ ตุ๊ปี้เอส ต้านบดิกาสาคร เปิ้นเอาจ๋างฟ้อนมาฟ้อนต้อนฮับหลวงพ่อตวย ถวายหลวงพ่อตวยตี้วัดพระธาตุดอยน้อยนะ แล้วก็แถมคณะนึ่งก็ตังสันติสุขนะฮะ ตังใด เปิ้นก็มาหลายคณะเหมือนกั๋นนะ ฟ้อนกลองสะบัดชัย ว่าก็อลังก๋านเหมือนกั๋นเด้อ เปิ้นต้อนฮับได้นะ นะ ชยันโตได้ เปิ้นจะจัดงานเด้อ เอาไว้มันก่อน ดองไว้ก่อนเนาะ รองบประมาณก่อนนี่กะ แต่เจ๊านี่ก็มี โอ้ มาแล้ว อันนี้เดี๋ยวก่อนเด้อ เจ้าว่าจะตักตังหลาย หลุดไป เดี๋ยวนะ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงหนาน อ๋อ ป้อบุญธรรมอะ ครับ ป้อบุญธรรม เหมือนๆ เดี๋ยวผมแหวเสาเนาะ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ สังคำฟั่น ครับผม โอ้ อันนั้นก็ฮ้อนเหมือนกั๋นนะป้อเนาะ โอ้ ฮ้อนเหมือนกั๋นหมดเลย นั่นน่ะครับ โอ้ ตังอินเดีย ตังปู้นน่ะซ้ำฮ้อนว่ะ 140 ปลายแล้วว่ะ ว่าตุ๊ลุงหนานทำไมก็ใก้ตะวันแหมน้อยเนี่ย อ๋อ มัน นั่นก็ สูงไว้ ใก้ตะวันแหมน้อยแล้ว ไปป้อตะวันตุ๊โหตุ๊ลุงเนี่ย ออกลูกมาแหลมแก่นเนี่ยเนาะ นั่นก็ ยินดีป้อบุญธรรมเด้อ บุญฮักษาเด้อป้อ ครับ ครับ ไหว้สาครับ โอ้ สาธุ สาธุ ป้อบุญธรรม สังคำฟั่น โป่งหนองเนาะ เจริญปอน ไม่รู้จะไปหาใคร โอ้ รอบสองแล้ว หลวงพ่อกิจ ให้กูเอามาพรนี่ใครมีฐานะทางไหน กัน แล้วเฮาอู้มาฟังเปิ้นใค่ฮู้เรื่องอะ ชัดเจนหน่อย หลวงพ่อ ปางโม่เนาะ ไปดูไม่รู้มันมีใครชนะสักที มันหยุดขายยาอยู่เรื่อยเลย จะไม่รู้ว่าใครชนะกัน เออ นั่นกะ ไม่รู้ใครชนะ ก็พรไม่ได้นะ นะ ฮะ พรเป็นตัวสูงเลย งูมองไม่เห็นนะ นั่นกะ ไอ้เก่งรู้เรื่อยนะ ครับ เอา ไหว้สาครับ หลวงพ่อครับ หลวงพ่อกฤษรอบสองเนาะ อ้าว สามเณรเอาลักษณ์อะ ครับผม นิมนต์เลยครับ กราบไหว้สาครับ หลวงลุง ครับ มัน อะหยังก็ คนเฮานี่ก็บ่ฮู้ตี้เจ็บตี้ต๋าย แต่งูเห่า มันหนาว ก็ว่าไปอินดู เอามันเหมาะอก เดี๋ยวมันอุ่นได้ก็ เนี่ย เปิ้นว่าบ่ดี บ่ดีใจ๋ใส่กับมัน ตั๋วมันน้อย โอ้ พิษมันแฮงนะ ตั๋วน้อยน่ะเน็ตอะ ตั๋วมันน้อยน่ะกะเน็ตอะเนาะ เหมือนอันแมงป่องอะ ตั๋วน้อยน่ะเน็ตอะ น่ะกะ น่ะกะ พูกปะกั๋นเนาะ พูกมาแน่นอนกะ ปะกั๋น ครับ โอ้ พูก เพราะว่าซองของป้อเลี้ยงณรงค์ก็ฝากไว้เนี่ย พูกก็จะมาเหมือนกั๋นนะ ป้อเลี้ยงณรงค์อะเนาะ มาหมดเลย ครับ ครับผม ครับ กึ๊ดเติงหาเสมอนะครับ โอ้ พูกเถิงปะกั๋นแน่นอนเนาะ ครับ ป้อบุญธรรมเน่อ พูกไปปะกั๋นเน่อ แต่กั๋นเจ้าลืมบอกไป ป้อบุญธรรมมาเน่อ ครับ มาเน่อ มาเน่อ ปะกั๋นเน่อ ป้อบุญธรรมเน่อ หลายๆ คน ไหว้สาครับ สาธุ ก็อันเอาศรัทธาญาติโยมเนาะ มาปะกั๋น ปี๋ไหนก็ปะกั๋นได้เตื้อนึ่งเนี่ยเนาะ เจริญปอน ส าเจ้าตุ๊ลุง เสียดายแต๊ ตี้ว่าจะไปลุกอยู่ แม่สายทอง ธัญญาแก้ว ก็ยังไม่หอมปัจจัยไปเนอะตุ๊ลุง ยินดีอะเนอะ โอ้โห ตุ๊ลุงเนอะ เจ้า อนุโมทนา สาธุ อยู่ตางบ้านฟังก็ตึงได้ เพราะตางบ้านเปิ้นตึงถ่ายทอดเนาะ แม่สายทอง เจริญปอน เจ้าตุ๊ลุง แม่จันเนาะ เจ้า ฟังอยู่ แม่จัน ป่างิ้ว เจ้า ฮ้อนขนาด เหมือนกั๋นนะ มันก็ฮ้อนอะ ฮ้อนแต๊วันเนี้ย แต๊ เจ้า เจ้า ยินดีแม่จันเน่อ เจ้า ก็เดี๋ยวก็ฟังต้านอาจ๋ารย์ ต้านพระครูปริยัติรัตนโชติ อาจ๋ารย์มหาเสาแก้ว จะต่อจากตุ๊ลุงเนี่ยวันเสาร์หรอกเนาะ เจริญปอน ติดแล้ว เจริญปอน เจ้า แม่อยู่ไหน แม่ แม่กิวาวังเจริญเน่อ บ่ได้ไปเน่อ แม่หยังก่อ ฝากใจ๋ไว้เน่อ เจ้า แม่หยังก่อ เจ้า แม่วังเจริญเนาะ แม่วังเจริญ เจ้า วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง เจ้า ยินดีนะแม่เน่อ แม่วังเจริญ ผมบอกจื้อ เจ้า ไหว้สาเจ้า หื้อกำลังใจ๋ สาธุ ตุ๊ลุงเน่อ เอา บ่ได้มาก็ฟังตางบ้านนะแม่เน่อ ตางบ้าน 089-955-6506 นะ เหลือ 5 นาที ห่างเวลาหื้อต้านอาจ๋ารย์ตวยเนาะ วันนี้วันเสาร์ก็ฟังต้านพระครูปริยัติรัตนโชติ พูกเปิ้นก็จะมาเน่อ นะ เอาลูกเณร จะเอาอันลูกศิษย์มาสูตร อันสูตรธรรมจักรตวยก่ะเนาะ แต่เอาฟ้อนดาบมาตวย ฟ้อนเจิงฟ้อนดาบ เจริญปอน ครับ ไหว้สาครับตุ๊ลุงครับ ปอหลวงวินเนาะ ครับ สันขี้เหล็ก ครับ ชัดเจนดี ชัดเจนดีเนาะ ครับ สันขี้เหล็ก เวียงป่าเป้า ครับ โอ้ ฟังคลื่นฝายหินน่ะ ได้พดไปปูนกั๋นแน่ นั่นละ ขึ้น ยินดีนะแม่ ครับ ปอนเน่อ ครับ ครับ สาธุ อันนี้เด้อ คนเก่าแก่เฮา เก่าแก่แต๊ๆ อะ ปอหลวงวินนี่นะ เปิ้นฟังติดต๋ามมาตลอด กู้ตุ๊นกู้องค์อะนะ แล้วก็ปอบุญธรรม สังคำฝันเขานี่ก้านี่ เอ๊ะ ตางลำปางมาสายเดียวเด้อ ลำปางวังเหนือ ฟังกั๋นอยู่ก้า พูกก็ปอบุญธรรมเขาก็มาก้า ปอบุญธรรมแม่หล่าเขาอะนะ ปอธรรมแม่หล่าเขาก็มาอยู่เนาะ เจริญปอน ก็สมควรมันบ่ของเท่านี้นะ อ๋อ ฟังดูนะ สมควรมาแล้ว ไปอัน บ่ขอ ไปฟ้อนดาบวัดห้วยบุญทาบ่เด้อ มาเนาะ มาฟ้อนดาบเด้อ มา นั่งไปเก่า ถ้าไปนี่ ได้ไปนี่ อย่าฟ้อนดาบฟ้อนเจิงได้ก็มีอ๋อ โชว์ตั๋วอีกครับ อาจารย์เนี่ย นักมวยเก่ากับมาลำมวยกัน หื้อขึ้นสีขาวทุกคน หื้อก๋ำลังใจ๋ผมก็ดีใจ๋แล้ว เดี๋ยวนี้ โอ้ สบายมาก ยินดี อยู่คนเดียว เด้อ อยู่คนเดียว คนเดียว อย่างว่า มีกู้ สาธุ สาธุ ป้อบุญ ป้อสมควร สมควรอย่างยิ่ง 089-955-6506 พูกนี้ก็เปิ้นจะออกกั๋นเจ๊าหน่อยเนาะ ก่อยมากั๋นเด้อเนาะ จะไก๋ ก่อยมากั๋นด้วยความปลอดภัยเนาะ มาเถิงตี้มากิ๋นข้าวงายปี้ พูกตุ๊ลุงก็ไปซอกกิ๋นข้าวงายบ่นะ สันเจ๊าอีกอะเนาะ ตุ๊ปี้วันใหม่ว่า 5 โมงป๋ายนี่จะเอารถไปฮับนะตุ๊ลุงนะ ทีนี้ตุ๊ลุงไปนอน เพราะว่า โอ้ ก็มันจะไก๋กั๋นแน่เนาะ ตุ๊ลุงนี่นอนตี้งานมันอดๆ นะ มันขี้นอนบ่หลับอะ นอนตี้นี่มันหลับอิ่มไปแล้วก็เอาเต็มตี้กั๋นเนาะ พูกก็ค่อยไป ปะกั๋นอยู่เดี้ย อันนี้ตุ๊ปี้หนุ่มเขานะ ตุ๊ปี้ตะวันเขาเปิ้นมานอนเนาะ ทีมงานฝายหินเด้อ เปิ้นถ่ายทอดนอกสถานตี้เนาะ ก็ใค่เอิ้นไปตังตุ๊ปี้จอน จอนนี่อะนะ วัดฝายหินนะ มาตวยกั๋นก้ามาเหรอ ใค่มาแป๋งอันนี้ตุ๊ลุงนะ มันอัดไว้นี่ลำหูเตียนบันทึกแล้ว มันได้เขียนน่ะ วันตี้สัง วันตี้สัง โอ้ ถ้าตะลุ่นแล้วเน่อ ตุ๊ปี้จอนเปิ้นแป๋งหื้อตะเมิน ปริวาสกรรมอะเนาะ วัดอันมอนฤๅษีอะ ถ้าเป๋นไปได้นะ ถ้าว่ามาเองก็ได้นะ ตุ๊ลุงจะเติมน้ำมันหื้อ อ่ะ จะหื้อก๋านรถตวยเนาะ ถ้าว่าตุ๊ปี้จอนได้ยินเสียงนี่แล้วนะ ตุ๊ลุงก็ปิ๊นโหงมันอะ อัน เพราะว่ามันอัดไว้ตี้ไหนอะ บันทึกไว้แล้วมันเซาะหาบ่ปะ ผมจ่างหื้อใผมาแป๋งนะ ตุ๊ลุงผมจะจ่าง โอ้ มาทางสายอ่ะ โอ้ อันนี้ยายพรกั๋นนะ 105 เจริญปอน ยายซอม สุดท้าย นมัสก๋านเจ้า ยายพร สุดท้ายละ ร่องบัวแดงเนาะ จะไปวัดที่นี่แหละ ดีละ ดีละ เจ้า บุญฮักษายายพรเน้อ อยู่ดีมีสุขเน้อ เจ้า สาธุ เจ้า วันพูกนี้ก็เดินทางแคล้วคลาดปลอดภัยกั๋นนะ เพราะว่าสายบุญแต่ละ ตางลำปางเนี่ย ครูบาอาจ๋ารย์เปิ้นก็จะมากั๋นหมด ตางอันแม่แจ่มนำดู แม่แจ่ม ป้อหนานอุทิศก็มาตวยกั๋นเน้อ ตี้เล่าข่าวนั่นน่ะ เล่าข่าวเก่งๆ นะ ป้อหนานอุทิศ จากแม่แจ่ม ก็มีป้อบุญธรรม สังคำฟั่น โป่งหนอง หลวงพ่อกฤษ ปางโม่ รอบสองเนาะ หลวงพ่อกฤษ เปิ้นอยู่ปู๊นนะ เจียงดาวปู๊นน่ะ เปิ้นติดต๋ามกู้ตุ๊นกู้องค์เนาะ สามเณรอรักษ์ ปัญโญนันท์ โอ้ บ่ดีหลิ้นงูเห่านะ มันสัตว์มีพิษ พูกเปิ้นก็จะมาเน้อ ศรัทธาเน้อ แต่พูกก็เปิ้นจะมา มากล่าวจ้วยกั๋นตวย แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกานเน้อ แม่จั๋น ป่างิ้ว อี่แม่จากวังเจริญ วังเหนือเน้อ แล้วก็ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้า ป้อสมควร บัวขอน ยายพร ร่องบัวแดง ได้ 18 สายตึ้มเจ้านะ ก็สมควรเวลา ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน้อ พูกไปปะกั๋นตี้งานเนาะ เดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน้อ โชคดีมีชัยเหมือนกั๋นจุคนจุตันเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง